근데 수학은 해놓으면 우리가 살면서 뭐가 도움이 돼요? 수학을 한다는 건 바로 뭐냐면 좀 어려운 문제를 봤을 때 30분 이상 끙끙댔던 그런 경험이 수학 공부를 하는 경우. 그러니까 그렇게 끙끙댔다라는 얘기는 뭐냐면 그거를 출제자가 숨겨놓은 그 출제 의도에 따라서 개념의 재료들을 쭉 연결시키는 과정을 계속 생각하면서 논리력이 발전이 되는 거고 그렇죠. 해설지를 안 보고 끝까지 요 답을 내려고 노력을 해봤었던 사람, 답을 내려고 노력을 해봤었던 사람 30분 이상. 예. 그래서 시간 가는 줄 모르고 해봤던 사람들은 이 세상을 살면서 어떤 문제가 생기더라도 스스로 해결할 준비가 돼 있는